สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางเนาะ สำหรับหวยลาวเอกใต้พี่น้องเนาะ ของงวดวันที่ 19 เนาะพี่น้องเนาะ ก็มาเบิ่งผลมันออกนำกันเลยเนาะพี่น้องเนาะ สำหรับลาวเอกใต้เนาะ นี่เด้อพี่น้อง ผลมันออกเนาะ ข้างบน 772 ข้างล่าง 62 พี่น้อง สำหรับลาวเอกใต้มื้อนี้เนาะ นี่ก็ต่างกันบ่พี่น้อง นี่ 72 เนาะ นี่ก็เข้าที่ตัวรองเนาะ เพราะบ่าวภูมิให้เด่น 9 เนาะพี่น้องเนาะ 62 ก็มาพี่น้อง นี่มาในชุดวินเนาะ นี่ก็ถือว่าปังเนาะพี่น้องเนาะ แตกบนแตกล่างเลยเนาะพี่น้องเนาะ สำหรับลาวเอกใต้เนาะ นี่ ไผปังบ่าวภูมิก็ดีใจนำเนาะพี่น้องเนาะ ถ้าไผอยากเลี้ยงกาฟงกาแฟ บ่าวภูมิก็เลี้ยงได้เด้อพี่น้องเด้อ นี่เนาะ นี่บ่าวภูมิก็มักกินกาแฟร้อนเนาะพี่น้องเนาะ นี่ ก็ไปตามกันต่อเนาะพี่น้องเนาะ บัดนี้ของงวดวันที่ 20 เนาะพี่น้องเด้อ บัดนี้สำหรับลาวเอกใต้เนาะ ไปตามกันต่อเลยพี่น้อง งวดวันที่ 20 เด้อพี่น้อง ตามกันต่อเลยพี่น้อง งวดวันที่ 20 เนาะ 20 มีนาบัดนี้ ไผปังบ่าวภูมิก็ดีใจนำเด้อพี่น้องเด้อ ซดกาแฟก่อนพี่น้อง ทำงาน 3 มื้อเลยพี่น้องเอ้ย 4 มื้อ 3 มื้อ 3 คืนเลยเนาะพี่น้อง บ่าวภูมิก็เข้ากะก็ 4 มื้อ 3 คืน เอ้ย 3 มื้อ 3 คืนแล้วพี่น้อง ก็สิง่วงๆนอนนะพี่น้อง แต่ก็ต้องอดทนเนาะพี่น้องเนาะ มาเบิ่งนำกันเนาะ บ่าวภูมิสิให้เด่นตัวใดพี่น้อง สำหรับลาวเอกใต้มื้ออื่นเนาะ ออกหยังพี่น้อง 772 สำหรับเด่นลาวเอกใต้มื้ออื่นเนาะ ให้เด่นไปที่ 4 กับ 9 เด้อพี่น้องเด้อ นี่สำหรับลาวเอกใต้มื้ออื่นเนาะ นี่เด่น 4 กับ 9 พี่น้อง ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ นี่เด่น 4 กับ 9 722 นะ ก็มาเบิ่งชุดวินนำกันพี่น้อง 7730 สำหรับชุดวินเนาะพี่น้อง 0354 นี่เด้อพี่น้องเด้อ ชุดวินเนาะนี่ แต่ว่าบ่าวภูมิก็บ่ได้จับคู่ให้เด้อพี่น้อง สำหรับชุดวินเนาะ ให้ FC ไปจับเอาเนาะ มาจับ 4 ก่อนพี่น้อง บางเทื่อบ่าวภูมิจับคู่ให้มันก็บ่มาเด้อพี่น้องเด้อ ให้ FC สายรูดสายวิ่งก็ไปจับเอาเนาะ นี่เนาะพี่น้อง สำหรับแนวทางลาวเอกใต้มื้ออื่นเนาะพี่น้องเนาะ ให้เด่น 4 กับ 9 เนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ไผมักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้อง กันเบิ้ล นี่ นะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับหวยลาวเอกใต้งวดวันที่ 20 เนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่อง บ่าวภูมิ Official เด้อพี่น้องเด้อ สบายดีครับ